ইয়া আল্লাহ, দেখি তো বড় অইছে রে কল এটা দিয়া। আমি ধরা নি কিতা কইবা। সালাম আলাইকুম, বড় অইছে নি বা? ওয়ালাইকুম সালাম। ওই, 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 কামিল রে। জি অয়, কিতা কররা? তুমি কামো নি না কিতা বা? ওই, আমি একটু বারা আইছলাম। কেনে, কুনটা দরকার দোকান নি? দরকার কিতা রে ভাইসাব, আমার তো অনে মাথায় কাম করে না, আখতা হঠাৎ মনো অইছে। মানে আমার বউ তো গেছে গি আজকে নাইওর। কিতা অইছে? আজকে কেনে? আজকে বছরর পয়লা দিন, অনে তো আমার আখতা মাথাত আইছে আজকে যে বছরর পয়লা, অনে যে আজকে তো নাইওর গেল। অনে ইতা তো আমার কাছে লাগে আস্তা বছর গিয়া নাইওর বই থাকবো, তে আমি কিতা করমু? ইয়াল্লা রে ভাই, ইয়াল্লা রে ভাই, ইতা করিস না। তুই আজকে যাইবার দিলে কেনে বে? মা, অনে আমি কিতা করতাম, মা ঘুম থাকি উঠে লাগাইছে, মাইর কয় যাইতো, এই বাপর বাড়ি যাইতো। অনে আমি কইতে যাকগি তো, আমার তো আর মাথাত নাই যে আজকে যে বছরর পয়লা। অনে তো যাওয়া বাদে মনো অইছে, অনে চিন্তা করি দেখলাম যদি ই বছর অনে থাকে গি আজকে, তে তো আস্তা বছর নাইওর গিয়া বই থাকবো বা। আমি বুঝি না একটা জিনিস, আগর হাল যে বায়দি যায়, পরর হাল তো বায়দি যায়। মনো নাই নি গত বছর আমার ফুলমারারে দিয়া, নয়া বছরর দিন দিয়া দেখছিলে নি কিতা অইছে? আমার আস্তা 2023, খালি ও 2 দিন বাদে মার বাড়ি যাইতাম কি, 2 দিন বাদে মার বাড়ি যাইতাম। ভাই রে ভাই, তুই জলদি কাম কর, জলদি গিয়া লইয়া আয় গিয়া আজকে তোর বউরে, নাই অনে গড়ি, তোর বউর বাড়ি যাইতে। গড়ি তো ভাইসাব অনে 10টা অইছে, 12টার আগে গিয়া লইয়া আই অই। 12টার আগে জলদি গিয়া লইয়া আয়, তুই অপেক্ষা করে কিতা, জলদি লইয়া আয় গিয়া, জলদি লইয়া আয় গিয়া। তো রাখবার দরকার নাই, আজকে 12টার আগে গিয়া লইয়া আইমু আমি, অনে ভাইসাব যাইমু গি, তুমি রাখি দেও ফোন, বুঝছো নি? ওই, ওই, জলদি লইয়া আয় রে ভাই, আমারে জানাইস গিয়া, বুঝছস নি? আচ্ছা, আচ্ছা, বড় অইছে, তে রাখি দেও, রাখি দেও, আমি যারাম গি, অনে যারাম গি। আচ্ছা, জলদি যা রে ভাই, জলদি যা। ওকে, বড় অইছে, ওকে, ওকে, আসসালামু আলাইকুম। ইয়া আল্লাহ, এ বুদ্ধি বড় অইছে, মাথায় ভালা অইছে রে বা, শোনা, গিয়া আনলে তো গিয়া, নাইলে 12টার আগে যদি যাই না, বাদে আইতো না, দি ফোন কইরা কইতাম অইবো, আমি আইরাম।